హాయ్ ఫ్రెండ్స్, వెల్కమ్. ఈరోజు మనం విస్కోడైన్-డి సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. లెట్స్ స్టార్ట్. విస్కోడైన్-డి సిరప్ని ఒక్హార్డ్ లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది మరియు దీని ఎంఆర్పి మనకి 100 ml గాను ₹108. ఇప్పుడు మనం విస్కోడైన్-డి సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా పొడి దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. మనకి సాధారణంగా దగ్గు అనేది కఫము లేదా మ్యూకస్ చీమిడితో వచ్చినప్పుడు అది సాధారణమైన దగ్గు. అదే మనకి ఏ విధమైన కఫము గాని, చీమిడి గాని లేకుండా ఉత్తి గొంతులో మాత్రమే వచ్చే సందర్భంలో మనం ఈ పొడి దగ్గు, ఇటువంటి వచ్చే దగ్గును తగ్గించడానికి మనకి ఈ విస్కోడైన్-డి అనేది చాలా బాగా పనిచేస్తుంది. మనకి సాధారణంగా ఈ పొడి దగ్గు వస్తే నిద్ర పట్టకపోవడం, చాలా చికాకు అనిపించడం లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ సిరప్ వేసిన కొద్ది నిమిషాల్లోనూ మనకి చాలా రిలీఫ్ ఇస్తుంది. అదేవిధంగా ఇది పొడి దగ్గుతో పాటుగా మనకి ముక్కు కారడం, కళ్ళలో నీరు కారడం, తుమ్ములు, గొంతులో చికాకు లాంటి లక్షణాలు తగ్గించడానికి కూడా ఉపయోగిస్తారు. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా పనిచేస్తుంది మరియు ఇందులో ఏ అవస్థలు ఉన్నాయో తెలుసుకుందాం. దీనివల్ల మీకు ఈ సిరప్ పైన కొంత అవగాహన కలుగుతుంది. ఈ సిరప్లో ప్రధానంగా 2 అవస్థలు ఉంటాయి. మనకి ఈ ఇమేజ్లో చూపించిన విధంగా డెక్స్ట్రోమెథాఫిన్ మరియు క్లోరోఫెనరమిన్, ఈ రెండు కలిపి మనకి పొడి దగ్గును తగ్గించడానికి మరియు ఇంకోటి యాంటీ అలర్జిక్. ఇందులో క్లోరోఫెనరమిన్ మెలేట్, ఇది మనకి ఒక యాంటీ అలర్జిక్ మందుగా పనిచేస్తుంది. దీనివల్ల మనకి తుమ్ములు, ముక్కు కారడం, కళ్ళ నుండి నీళ్లు కారడం లాంటి లక్షణాలు తగ్గుతాయి. ఇక రెండవది డెక్స్ట్రోమెథర్ఫిన్ హైడ్రోబ్రోమైడ్. ఇది మనకి బ్రెయిన్లో దగ్గుకు సంబంధించిన యాక్టివిటీని తగ్గించి దగ్గును తగ్గిస్తుంది. మనకి ఈ దగ్గు అనేది మనకి బ్రెయిన్లో ఒక సెంటర్. మనకి ఈ దగ్గు మనకి ఇక్కడ ఇబ్బంది ఉన్నది అని మనకి బ్రెయిన్ రికగ్నైజ్ చేసి ఆటోమేటిక్గా మనకు తెలియకుండానే మనం దగ్గు వచ్చే విధంగా చేస్తుంది. అయితే ఈ డెక్స్ట్రోమెథర్ఫిన్ హైడ్రోబ్రోమైడ్ అనేది ఈ బ్రెయిన్ సెంటర్ని కంప్లీట్ యాక్టివిటీని తగ్గించి మనకి ఈ దగ్గుని తగ్గిస్తుంది. ఇప్పుడు మనం అసలు ఈ పొడి దగ్గు చిన్నపిల్లల్లో మరియు పెద్దవాళ్ళు రావడానికి ప్రధాన కారణాలు తెలుసుకుందాము. దీనికి పొడి దగ్గు రావడానికి ప్రధాన కారణం వైరస్ మరియు బ్యాక్టీరియా. మనకి సాధారణంగా ఈ పొడి దగ్గు అనేది జలుబు లేదా ఇతర దగ్గులు మరియు జ్వరం వీటితో స్టార్ట్ అయ్యి మనకి పొడి దగ్గు అనేది తర్వాత స్టార్ట్ అవుతుంది. మనం అందువల్ల చిన్నపిల్లలు కానీ పెద్దవాళ్ళైనా సరే ఏదైనా తినే ముందు మనకు సాధారణంగా ఈ వైరస్లన్నీ కూడా మనకి చేతి ద్వారా మన శరీరంలోనికి ఏ వైరస్ అయినా వెళ్ళిందంటే అది 99% మన చేతుల ద్వారా లేదా మన ముక్కు ద్వారా. మన మిగతా శరీరంలో మన చెమట ద్వారా, చర్మం ద్వారా వెళ్ళడం కంటే ఎక్కువ మన ఇండియన్స్ మనందరం కూడా డైరెక్ట్ చేతులతో తింటాం కాబట్టి తినే ముందు చిన్న పిల్లలకు మరియు మనం కూడా చేతులు శుభ్రంగా కడుక్కొని తింటే మనకి 90% ఈ దగ్గు అనేది పొడి దగ్గు లేదా జలుబు లాంటి లక్షణాలు రావు. అదేవిధంగా మనం ఎక్కువ మంది ఉన్న ప్రాంతాలకు వెళ్ళినప్పుడు మాస్క్ పెట్టుకోవడం వల్ల కూడా మనం 99% మనం ఈ వైరస్లు మనకి అంటకుండా చూసుకోవచ్చు. అదేవిధంగా చిన్నపిల్లలు బయట ఆడుకొని వచ్చినా సరే వాళ్ళని వెంటనే చేతులు కాళ్ళు కడిగించడం. అదేవిధంగా బాగా చిన్నపిల్లలు ఉన్నప్పుడు వాళ్ళు నార్మల్గా బొమ్మలతో ఆడుకునేటప్పుడు అవి నోట్లో పెట్టడం, వాటి నుంచి కూడా మనకు వైరస్ వస్తాయి. అందువల్ల మనం వాళ్ళని నోట్లో పెట్టుకోకుండా మనం ఆపడం చాలా ముఖ్యం. అదేవిధంగా చిన్నపిల్లల్ని ఆపడం చాలా కష్టం కాబట్టి మనమే ఎప్పటికప్పుడు బొమ్మల్ని వాళ్ళు నోట్లో పెట్టుకునే వస్తువుల్ని శుభ్రంగా కడిగి పెడితే చాలా మంచిది. ఇక అదేవిధంగా మనకి మంచు లేదా వర్షంలో బాగా తడిచినా సరే మనకి ఈ పొడి దగ్గు అనేది చాలా సాధారణంగా వస్తుంది. అదేవిధంగా ఆస్తమా ఉన్న వాళ్ళకి కూడా ఈ మనకి ఎయిర్ అనేది పూర్తిగా ముక్కు నుంచి వెళ్ళకపోవడం వల్ల మనకి ఈ పొడి దగ్గు అనేది వస్తుంది. అదేవిధంగా గ్యాస్ట్రోసెఫాజియల్ రిఫ్లక్స్ డిసీజ్, మనకి ఇది ఒక గ్యాస్ట్రిక్ ప్రాబ్లం ఉన్న వాళ్ళకి కూడా మనకి ఈ పొడి దగ్గు అనేది వస్తుంది. ఎందువల్ల అంటే మన తిన్న ఆహారం గ్యాస్ట్రిక్ ప్రాబ్లం ఉండడం వల్ల ఈ గ్యాస్ అనేది మళ్ళీ ఈ యాసిడ్ అనేది పైకి వచ్చి మన అన్నవాహిక వరకు చేరిపోయి మనకి ఇక్కడ పొడి దగ్గు రూపంలో వస్తుంది. అందువల్ల గ్యాస్ట్రిక్ ప్రాబ్లం ఉన్నా సరే మీకు ఈ పొడి దగ్గు అనేది సాధారణంగా వస్తుంది. అందువల్ల గ్యాస్ట్రిక్‌ని కూడా తగ్గించుకోవడం చాలా మంచిది. ఇప్పుడు మనం ఈ సిరప్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల సాధారణంగా నిద్రమత్తు, మైకం, పొత్తి కడుపులో నొప్పి, అదేవిధంగా వీక్‌నెస్ లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు తప్పనిసరిగా డాక్టర్‌ని సంప్రదించాలి. అదేవిధంగా ఈ సిరప్ వేసుకున్నాక డ్రైవింగ్ చేయకూడదు. ఎందువల్లంటే మనకు నిద్రమత్తుగా ఉండడం వల్ల ఈ సిరప్ వేసుకున్నాక ఎప్పుడు కూడా చిన్న పిల్లలైనా సరే ఎక్కడికైనా బయటికి పంపకపోవడం కూడా చాలా మంచిది. ఎందుకంటే చాలా నిద్రమత్తు అనేది వస్తుంది. ఇప్పుడు మనం ఈ సిరప్‌ని ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులైతే చెప్తారో అన్ని రోజులు తప్పనిసరిగా వాడాలి. అదేవిధంగా ఈ సిరప్ వాడే ముందు బాగా షేక్ చేసి తర్వాత యూజ్ చేయాలి. అదేవిధంగా దీన్ని డైరెక్ట్ సన్‌లైట్‌లో ఉంచకూడదు. ఓన్లీ మనకి కూల్ అండ్ డ్రై ప్లేస్‌లో ఉంచాలి. అదేవిధంగా ఈ సిరప్‌ని చిన్న పిల్లలకి అందకుండా ఎత్తు ప్రదేశాల్లో ఉంచాలి.
అదేవిధంగా మీరు ఇన్‌కేస్ ఒక డోస్ వేసుకోవడం మర్చిపోతే మీకు సాధారణంగా వేసుకోవాల్సిన సమయానికి దగ్గరగా ఉంటే వెంటనే మీ డోస్ వేసుకోండి. లేదు ఇది మీరు మరలా వేసుకోవాల్సిన సమయానికి దగ్గరగా ఉంటే తప్పిన డోస్ మానేసి మీరు మరలా వేసుకోవాల్సిన సమయానికి మీ డోస్ వేసుకోండి. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు డాక్టర్‌కి మీకు ఏమైనా హెల్త్ ప్రాబ్లమ్స్ ఉన్నా లేదంటే ఏమైనా అలెర్జీస్ మీకు ప్రీవియస్‌గా ఏవైనా సిరప్‌లు వేసుకున్నప్పుడు లేదంటే ఏమైనా టాబ్లెట్స్ వేసుకున్నప్పుడు ఏమైనా అలెర్జీస్ ఉంటే మీరు చెప్తే దాని ప్రకారం మీకు శరీరానికి సరిపడే సిరప్‌ని మీకు డాక్టర్ ప్రిస్క్రైబ్ చేస్తారు. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు ఒకసారి ఎక్స్‌పైరీ డేట్ చూసుకొని ఎక్స్‌పైరీ డేట్ లోపు ఉంటేనే మాత్రమే వేసుకోండి. ఓకే ఫ్రెండ్స్, ఈరోజు మనం విస్కోడైన్-డి సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకున్నాం కదా! ఇటువంటి మరిన్ని సిరప్స్ మరియు టాబ్లెట్స్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థాంక్ యూ.